ఈ వాక్య సత్యంబులు దేవ నాకెంత ప్రియమైనవి. వెండి పసిడి కన్న సర్వా సంపద కన్న, వెండి పసిడి కన్న సర్వా సంపద కన్న, ప్రాణంబు కన్నా వాక్యమే మిన్నా, ప్రాణము కన్నా వాక్యమే. 65వ కీర్తన నుండి మనము ధ్యానించుకోవాలి. ఈ కీర్తన దావీదు రాసిన కీర్తన. ఇక్కడ మనము ఈ రోజు చదువుకోబోయే కూడా దావీదు రాసినదే కానీ బ్యాక్గ్రౌండ్ మనకు తెలియదు. ఏ నేపథ్యంలో ఈ కీర్తన రాశారు అని తెలియదు. జనరల్ గా ఉన్న కీర్తనలు అన్నమాట. చూడండి 65వ కీర్తన. దేవా, సియోనులో మౌనముగా ఉండుట నీకు స్తుతి చెల్లించుటే, నీకు మొక్కుబడి చెల్లింపవలసి ఉన్నది. సియోను అంటే దేవుని మందిరం అని, సంఘం అని, చర్చి అని ఆధ్యాత్మికంగా చెప్తారు. కాబట్టి మనము దేవుని మందిరానికి వెళ్ళిన ప్రతిసారి ఆ చర్చిలో ఉండే కార్యకలాపాల్లో బహుశా పాట పాడడం కానీ, ప్రార్థించడం కానీ, ప్రసంగించడం కానీ, లేక బైబిల్ చదవడం కానీ, ఇలాంటి కార్యక్రమాలు ఉంటాయి కదా. ఆ కార్యక్రమాల్లో మనము ఒక్కోసారి పాలు పొందలేకపోవచ్చు. అంత మాత్రం చేత మనము ఈరోజు దేవుణ్ణి సేవించలేదే అని అనుకోక్కర్లేదు. మనము ఆయన సన్నిధిలో ఉండడమే దేవుణ్ణి సేవించడం కింద లెక్క. మన దాన్ని ఏమంటారు, మన అపీరెన్స్ ఇట్ సెల్ఫ్, మన ఎగ్జిస్టెన్స్ ఇన్ ద చర్చ్ ఇట్ సెల్ఫ్ ఈజ్ ఎ ప్రైజ్ టు గాడ్ అన్నమాట. అది మనం తెలుసుకోవాలి. కాబట్టి ఒక్కోసారి మనకు దేవుడు అవకాశం ఇస్తాడు, అవకాశం ఇచ్చాడు, మన వాక్యం చెప్తాం, లేదా ప్రార్థన చేయమంటే ప్రార్థన చేస్తాం, పాట పాడమంటే పాట పాడతాం. మనకి దేవుని సన్నిధిలో ఆ సమయానికి ఏ బాధ్యత ఇస్తే అదే. చాలాసార్లు అది మానవ బలహీనత అన్నమాట. ఎవరైనా నాకు ప్రసంగం ఇస్తేనే వస్తాను చర్చికి, లేకపోతే రాను అన్నట్టుగా కొంతమంది ఉంటారు. అట్లా ఉండకూడదు. నాకు పాట పాడడానికి అవకాశం ఇస్తేనే నేను వచ్చేది చర్చికి, లేకపోతే రాను అనుకోకూడదు. అది దేవుడు ఒక్కొక్క సమయంలో ఆ సమయాన్ని బట్టి దేవుడు మనకి ఇస్తాడు. వరం గల వాళ్ళని, కొంచెం సామర్థ్యం ఉన్న వాళ్ళని దేవుడు వాడుకోకుండా ఉండడు. అంటే అక్కడ ఆ స్థానంలో ఎవరైనా ఉండని, కానీ ఆ సమయానికి మనకు అవకాశం ఒక్కోసారి వస్తుంది, ఒక్కోసారి రాకపోతుంది. రానంత మాత్రాన మనము కోపపడకూడదు, అలగకూడదు, లేకపోతే అసంతృప్తి చెందకూడదు. ఈరోజు రాకపోతే వచ్చే వారం వస్తుంది, ఇంకో సమయంలో వస్తుంది, దేవుడి సమయంలో మనకి వస్తుంది ఒక అవకాశం. ఒక్కోసారి మనకు అవకాశం ఇస్తే నేను పాడలేని పోట అంటుంటారు ఒక్కొక్కరు. నేను కూడా కొత్తగా దేవుని నమ్ముకున్న రోజుల్లో అక్కడక్కడ వాక్యం చెప్పమని, సాక్ష్యం చెప్పమని అనేవాళ్ళు అన్నమాట. చిన్న చిన్న కాటేజ్ ప్రేయర్ మీటింగ్స్ లో నేను చెప్పడానికి మొత్తం ప్రారంభ దినాల్లో కొంచెం సంశయించి నేను చెప్పనులేండి, ఇప్పుడు చెప్పనులేండి అంటే, అప్పుడు ఆ దైవ సేవకుడు చెప్పాడు, ఒక సందర్భంలో దేవుడు నీకు వాక్యం చెప్పమని ఒక అవకాశం ఇచ్చినప్పుడు అది గాడ్ గివెన్ ఆపర్చునిటీగా మీరు భావించుకొని చెప్పాలి తప్ప నేను చెప్పలేను, సిద్ధపడలేదు అని అనుకోకూడదు. ప్రార్థన చేసుకొని ఆ సమయంలో దేవుడు మీకు ఏది అప్పగిస్తే ఆ పని మీరు చెయ్యాలి అని. అప్పటి నుంచి ఎక్కడన్నా మరి చెప్పడానికి అవకాశం వస్తే ఆ అవకాశాన్ని సద్వినియోగం చేసుకుంటా ఉండేవాడిని అన్నమాట. అలాగని ప్రతిసారి చెప్పాలని అనుకోక్కర్లేదు. ఈరోజు మరొకరి వాక్యం చెప్తుండగా నేను నేర్చుకోవాల్సింది ఉందేమో ఒకవేళ అని నేనేం నేర్చుకున్నానండి, నాకు వాక్యం చెప్పడానికి అవకాశం లేని దగ్గర వాళ్ళు బాగా చెప్పేవాళ్ళు అయితే వాళ్ళ ప్రసంగం ద్వారా నాకు కొంచెం మేలు జరుగుతుంది అనుకుంటాను. వాళ్ళు బాగా చెప్పలేకపోతున్నారు అనుకోండి, ఎక్కడ తప్పు తేడా వచ్చింది, ఆయన సరిగా ప్రిపేర్ అవ్వలేదా, ఆయన చెప్పే విధానంలో సరిగా చెప్పలేకపోతున్నాడా, కాబట్టి ఆ బలహీనతలు కూడా నాకు ఒక పాఠంగా నేను ఇట్లాంటి పొరపాట్లు చేయకూడదు అని నాకు అదొక హెచ్చరికగా నేను తీసుకుంటాను అన్నమాట. అతడు బాగా చెప్పగలిగేవాడు అనుకోండి, బాగా చెప్తున్నాడు, ఆయనలో నుంచి మనం నేర్చుకోవాల్సినవి కొన్ని ఉంటాయి.
బాగా చెప్పలేదు. చెప్పలేని ఆయన నుంచి కూడా మనం కొన్ని ఆయన లాంటి తప్పులు మనం చేయకూడదు. ఇప్పుడు బైబిల్లో ఉన్నాయి కొన్ని క్యారెక్టర్స్, ఆ క్యారెక్టర్స్ లో చెడు ఉన్నదాన్ని మనం చేయకూడదు. మంచి ఉన్న క్యారెక్టర్లో నుండి మంచిని మనం తీసుకోవాలి. ఇప్పుడు యోసేపు, దానియేలు ఉన్నారు, వాళ్ళ జీవితాలు మనం చూసినప్పుడు వాళ్ళు అంతా మంచిగా ఉంది కాబట్టి మనము వాళ్ళ జీవితాలని మనము ఆదర్శంగా తీసుకోవాలి. అలాగా సౌలు రాజు ఉన్నాడు, సొలొమోన్ ఉన్నాడు, మరి అలాగా కొంతమంది క్యారెక్టర్స్ ఉన్నారు, సంసోన్ ఉన్నాడు. వాళ్ళలో కొన్ని తప్పులు ఉన్నాయి. సో వీళ్ళకిలాగా నేను తప్పులు చేయకూడదు అని మనం హెచ్చరిక పొందడానికి కూడా ఉంది కదా అవకాశం. అట్లా అన్నమాట. అలాగా మనము ఎవరైనా సరే ఆ సమయానికి మనకు అవకాశం ఇవ్వబడలేదు, వేరే వాళ్ళకి ఇవ్వబడింది, మనం మౌనంగా ప్రార్థన చేసుకొని ప్రభా ఈ సందర్భంలో మీ దాసుడు మీ పక్షంగా నిలబడి ఉన్నాడు, ఆయన చెప్పే వాక్యం ద్వారా నేను ఏమి నేర్చుకోగలను, నాతో ఏమి మీరు మాట్లాడనై ఉన్నారు, అవి నాతో మాట్లాడు అని మనము అన్నారు. ఇందుకు చెప్పొచ్చిన విషయం ఏంటంటే ఇవన్నీ చెప్పాలని నేను అనుకొని రాలేదు, ఇప్పుడు వచ్చింది నేను చెప్తున్నా. అంటే ది వెరీ ఎగ్జిస్టెన్స్, ప్రెజెన్స్ ఇన్ ద కాంగ్రిగేషన్, ఇన్ ద చర్చ్ ఇట్ సెల్ఫ్ ఈజ్ ప్రైజింగ్ గాడ్. అదనమాట. దేవా సియోనులో మౌనముగా ఉండుట నీకు స్తుతి చెల్లించుటే, నీకు మొక్కుబడి చెల్లింపవలసి ఉన్నది. దేవుడికి పాత నిబంధన పద్ధతిలో భక్తులు వాళ్ళు ఏదైనా కొన్ని కోరికలు కోరినప్పుడు ఆ కోరికల నెరవేర్పు కొంచెం ఆలస్యం అవుతున్నప్పుడు వాళ్ళు ఏం చేస్తారంటే మొక్కుకుంటారు. ప్రభువా ఈ విషయంలో నీవు కానీ నన్ను కనికరించినట్లయితే నేను నీకు ఈ విధంగా మరి నా యొక్క చూసారా హన్నా ఏమని మొక్కుకుంది, నాకు మగపిల్లను దయచేసి ఆ బిడ్డ నీకు ప్రతిష్ఠితుడిగా ఇస్తానన్నది. మరి అలాగే యెఫ్తా అమ్మోనీయుల మీద యుద్ధానికి వెళ్ళేటప్పుడు ఆయన కూడా మొక్కుకున్నాడు, ప్రభువా ఈ యుద్ధంలో నాకు జయం చేకూరిస్తే నేను ఇంటికి వెళ్ళినప్పుడు నాకు మొట్టమొదటి ఎదురుగా ఏది వస్తే అది నేను నీకు దహన బలిగా అర్పిస్తానని అన్నాడు కదా. అలాగనమాట. కాబట్టి అలాగ మొక్కుకునేవాళ్ళు అన్నమాట పాత నిబంధనలు. అయితే కొత్త నిబంధనలో మొక్కుబళ్ళను గురించిన ప్రస్తావన లేదు. యూదా మతంలో ఇప్పటికీ ఆ మొక్కుబళ్ళు ఉన్నాయి. క్రైస్తవ మతంలో క్రైస్తవుల్లో కూడా అక్కడక్కడ కొంతమంది పాస్టర్స్ ఎంకరేజ్ చేస్తారు. మరి మామూలుగా కూడా మన కొత్త నిబంధనలో జనరల్ గా మొక్కుబడి అనేది మనకి లేదు. ఆయన చిత్తానుసారంగా మనం ఏది అడిగినను ఆయన మనకు అని ఉంది కదా వాక్యం. కాబట్టి ఆ వాక్యాన్ని బట్టి మనం ఆయన చిత్తానుసారంగా మనము అడిగితే దేవుడే ఇస్తాడు, ఆయన సమయంలో ఇస్తాడు, మనం కనిపెట్టుకొని ఉండాలి. ఆయన చిత్తం కానప్పుడు మనం మొక్కుబడి చేసుకోవడం కూడా వేస్ట్ అన్న ఉద్దేశంలో ఇప్పుడు కొత్త నిబంధనలో మనం అలాంటి దాన్ని మనం ఎంకరేజ్ చేయట్లేదు. కాబట్టి మనం అడిగేది ఆయన చిత్తానుసారమైనదిగా ఉండేటట్టు చూసుకుంటే కనుక మనం అడిగింది దేవుడు ఇస్తాడు. ఇవ్వకుండా ఎందుకుంటాడు? మనం ఆయన బిడ్డలం, ఆయన రక్తం చేత కొనబడిన వాళ్ళం, కడుగబడిన వాళ్ళం. కాబట్టి ఆయన మనకు మంచి ఆయన మన తండ్రి. అది ఒకటి గుర్తుపెట్టుకోవాలి ఇప్పుడు కూడా. ఆయన మన తండ్రికి తన బిడ్డలు అడిగినది ఇవ్వకుండా ఉండాలని ఏ తండ్రికైనా ఉంటుందా? ఉండనే ఉండదు. మన తండ్రుల కంటే మన పరలోకపు తండ్రి ఎన్నో రెట్లు శ్రేష్ఠుడు, ఉత్తముడు, మంచి వాడు. కనుక మనము ఆయన నుంచి మనకి ఏదైనా ఆయన ఇవ్వడేమో అని ఎప్పుడు కూడా అనుకోకండి. ఆయన దయగల ప్రభు, కృపగల దేవుడు. కాబట్టి అది ఉన్నటికి మర్చిపోదు. కాబట్టి ఇప్పుడు మన మొక్కుబళ్ళు కొత్త నిబంధనలో పెద్దగా ప్రోత్సహించబడలేదు అన్నమాట. తర్వాత 2వ వచనంలో ప్రార్థన ఆలకించువాడా. సరే, దేవుడు అని సంబోధించే విధానం. దేవుడు ఎలాంటి వాడు? ప్రార్థన ఆలకించేవాడు. మన దేవుడు ప్రార్థన వినని దేవుడు కాదు. ఈయన ప్రార్థనలు ఆలకిస్తాడు. ఎవరు చేసినా సరే, ఎలాంటి ప్రార్థన అయినా సరే ఆయన ఆలకిస్తాడు. అయితే చూడండి, పేతురు రాసిన మొదటి పత్రికలో మనకి ఆ ప్రార్థన, ఎవరి ప్రార్థన ఆయన ఆలకిస్తున్నాడు, ఎవరు ప్రార్థన చేస్తుంటే ఆయన చూస్తున్నాడు అనేది ఇక్కడ ఉంది. చూడండి 12వ వచనం, 3వ అధ్యాయం 12వ వచనం. 1 పేతురు 3:12. ప్రభు కన్నులు నీతిమంతుల మీదను
ఆయన చెవులు వారి ప్రార్థనల వైపునను ఉన్నవి. కానీ ప్రభువు ముఖము కీడు చేయు వారికి విరోధముగా ఉన్నది. అది ప్రభువు కన్నులు నీతిమంతుల మీద ఉన్నాయి, వాళ్ళ ప్రార్థనల వైపు ఉన్నాయి. ప్రభువు చెవులు ప్రభువు కన్నులు నీతిమంతుల మీద, ఆయన చెవులు వారి ప్రార్థనల వైపునను ఉన్నవి. కానీ ప్రభువు ముఖము కీడు చేయు వారికి విరోధముగా ఉంది. కాబట్టి కీడు చేస్తూ పాపం చేస్తూ ప్రార్థన చేస్తే వాళ్ళ ప్రార్థనకి దేవుడు విముఖంగా ఉంటాడు. బైబిల్లో చాలా చోట్ల పాపం చేస్తూ ప్రార్థన చేసేవాళ్ళు పాపపు ఒప్పుకోలు ప్రార్థన అయితే వింటాడు, కానీ అలా కాకుండా పాపంలో జీవిస్తూ పాపకార్యాలు చేస్తూ ఏదైనా ఒక సహాయాన్ని అడిగితే వాళ్ళ విషయంలో ఆయన విముఖంగా ఉంటాడని ఆ వాక్యంలో ఉంది కదా. యెషయా 59:1లో ఏముంది? రక్షింప నేరగినట్టు యెహోవా హస్తము కురుచ కాలేదు, విననేరకున్నాడు ఆయన చెవులు మందము కాలేదు, మీ పాపములు మీకును మీ దేవునికి అడ్డముగా వచ్చెను అని ఉంది కదా అక్కడ. కాబట్టి పాపం చేస్తూ ఉండే వాళ్ళ ప్రార్థన దేవుడు వినకుండా, ఇదిగో సూర్య కిరణాలు భూమి మీద పడకుండా మేఘాలు ఎలాగా అడ్డుకుంటాయో అలాగే మన పాపాలు మనకి దేవుడికి మధ్య అడ్డంగా ఉంటాయి అన్నమాట. కాబట్టి ఆయనకి వినపడు. కనుక మనము అందుకని వాక్యంలో ఉంది కదా, మనం చూసాం కదా, దేవుని యొద్దకు వచ్చువాడు ఆయన ఉన్నాడని, తన్ను వెతుకు వారికి ఫలము దయచేయవాడని నమ్మవలను కదా అదని. కాబట్టి దేవుడి దగ్గరికి వచ్చేవాళ్ళు ఎవరైనా సరే ఆయన ఉన్నాడు అని నమ్మకం ఉందా మీకు? నీకు ఉన్నాడు, దేవుడు ఉన్నాడనే నమ్మకం లేదు ఒక్కొక్కళ్ళకి. ఏదో ఒక ఆపద రాగానే ప్రార్థన చేశాం, మీ దేవుడికి కూడా ప్రార్థన చేశాం అని ఒక ఆమె అన్నది. పార్వతీపురంలో ఆమె బ్రాహ్మణు, ఎవరు హిందీ టీచర్ అనుకుంటా, గ్రేడ్ 2 హిందీ టీచర్ ఒక మీ యేసు ప్రభుకి కూడా ప్రార్థన చేశామండి దేవసాయం గారు, మాకు ఏమీ జరగలేదు అన్నది. చూసారా అట్లాగా అన్నది. అట్లా అనుకుంటారు వాళ్ళు. ఒక ఆపద వచ్చినప్పుడు అన్ని దేవుడితో పాటు మన దేవుడు అట్లా కాదు కదా. యేసు ప్రభు దేవుడని నువ్వు నమ్మి ప్రార్థన చెయ్యాలి. అది ఆయన ఉన్నాడని, తన్ను వెతుకు వారికి ఫలము దయచేయవాడని నమ్మవలను కదా అని అక్కడ ఉంది వాక్యం. కాబట్టి యేసు ప్రభునందు మనం విశ్వాసం ఉంచి ప్రార్థన చేయాలి. ఆయన వెతుకు వారికి ఆయన ఫలము దయచేస్తాడని నమ్మ ప్రార్థన చేయాలి. కాబట్టి దేవుడు ఉన్నాడనే వాడు ఏం చేస్తాడు? అసహ్య కార్యములు చేయడు. దేవుడు లేడనే వాళ్ళే పనికి మాలిన వారు, అసహ్య కార్యములు చేయుదురు అని మనం 14వ కీర్తన 53వ కీర్తనలో చదువుకున్నాం కదా. కాబట్టి అదనమాట. కాబట్టి మన ప్రార్థన దేవుడు ఆలకిస్తాడు. ఎప్పుడు మనం నీతిమంతులుగా ఉన్నప్పుడు, నిర్దోషులుగా ఉన్నప్పుడు, పవిత్రమైన చేతులు ఎత్తి ప్రార్థన చేసినప్పుడు. చేతులు అంటే మన చేతలు, మన చేతలు పవిత్రంగా ఉన్నప్పుడు ఆయన మన ప్రార్థన గ్యారెంటీగా ఆలకిస్తాడు. అందులో ఏమీ తెలియలేదు. కాకపోతే ఆయన ఆలకిస్తే మరి ఇంకా జవాబు రాలేదేంటి అనుకోకండి. ఆయన ఆలకించాడు, అది ఆయన జవాబు ఇవ్వడానికి ఆయన సమయంలో ఆయన ఇస్తాడు. ఆయన అలక్ష్యాలుగా మనం ఎప్పుడు అనుకోకూడదు. గాడ్స్ డిలేస్ ఆర్ నాట్ హిజ్ డినయల్స్ అని అవర్ డైలీ బ్రెడ్ లో ఉందని ఒకసారి చెప్పాను కూడా మీకు. కాబట్టి మనం అలాగా మన దేవుడు ప్రార్థన ఆలకించేవాడు. అది చాలా ఈ లోకంలో దేవతలు అనబడిన వాళ్ళు ఉన్నారు. వాళ్ళకి ప్రార్థన చేస్తే అవి వినలేవు. చెవులు ఉన్నాయి కానీ, చెవులు పెట్టారు కానీ ఆ విగ్రహ చేసేవాడు ఆ చెవులు చెవులుండి వినవు, కన్నులుండి చూడవు, ముక్కులుండి వాసన చూడవు. చూసారా అట్లా ఉన్నాయి అలాంటివి. మన దేవుడు అలాగే, ఈయన జీవం గల దేవుడు. మన దేవుడి యొక్క విశిష్టత ప్రత్యేకత ఏంటంటే ఆయన జీవం గలవాడు. ఎప్పుడో ఉండి ఇప్పుడు లేనివాడు కాదు. ఆయన నిన్న నేడు నిరంతరము ఉన్నవాడు. భూత వర్తమాన భవిష్యత్ కాలంలో ఉండు సర్వాధికారి అయిన దేవుడు. అదనమాట మన అతిశయం. మన అతిశయము ఏంటంటే అవన్నీ విగ్రహాలు, మోగ బొమ్మలు. మన దేవుడు జీవము గల దేవుడు అనేది మన అతిశయం. అందుకని మనము మన దేవుడితో వేరే దేవుళ్ళను పోల్చడానికి, సమం చేయడానికి మనం అంగీకరించము. అదనమాట. ప్రార్థన ఆలకించువాడా సర్వ శరీరులు నీ యొద్దకు వచ్చెదరు. అంటే మరి ఆయన ప్రార్థన ఆలకించేవాడుగా ఉన్నప్పుడు వినే వాళ్ళకి చెప్పుకోవడానికి అందరూ వస్తారు. వాళ్ళ మొరలు వినడానికి. ఈ దేవుడు ఈ ప్రార్థన వింటాడట, ఆయన ప్రార్థన విని ప్రత్యుత్తరం ఇచ్చే దేవుడు. ప్రార్థన వినడం మాత్రమే ప్రత్యుత్తరం ఇస్తాడు. అయితే ఇప్పుడే గంటలో ఇవ్వడు, దానికి టైం ఉంటుందని. ఒక్కోసారి గంటలో ఇచ్చేస్తాడు, ఒక్కోసారి
ఒక్కోసారి నో అనేది కూడా ప్రత్యుత్తరమే. నో అనేది కూడా ప్రత్యుత్తరం కింద మనం భావించుకోవాలి. ఉదాహరణకి బిలాము అలాగే ఇశ్రాయేల్ని శపించడానికి ఆ రాజు ఇచ్చే బహుమానాన్ని ఆశించి వెళ్ళాలనుకున్నాడు, వెళ్ళొద్దన్నాడు. అది ప్రత్యుత్తరమే కదా. అలాగే వేచి ఉండండి అన్నాడు. ప్రకటన గ్రంథం 6వ అధ్యాయంలో నాదా సత్యస్వరూపి, ఎందాక మాకు తీర్పు తీర్చవు, మమ్మల్ని చంపిన వారి మీద ప్రతీకారం ఎప్పుడు తీర్చుకుంటావు అంటే, ఇంకా మీలాగా చంపబడవలసిన వాళ్ళు ఇంకా ఉన్నారు, ఇంకాను అప్పటిదాకా వేచి ఉండండి అన్నాడు. కాబట్టి ఎస్ నో వెయిట్, మై గ్రేస్ ఈజ్ సఫిషియంట్ ఫర్ ది అని 4 మాటలు, 4 విధాలుగా దేవుని జవాబు ఉంటుంది. మన ప్రార్థనకి అవును అని, కాదు అని, వేచి ఉండు అని, నా కృప నీకు చాలు అని 4 విధాలుగా వస్తుంది. పౌలు 3 సార్లు అడిగారు. అడిగితే నా కృప నీకు చాలు అని, ఎస్ కాదు, నో కాదు, వెయిట్ కాదు, నా కృప నీకు చాలు అని. ఈ 4 జవాబులే. అన్ని ఎస్ అంటేనే జవాబు, నో అంటే జవాబు అని కాదు. నో అన్నాడు ఇంకంతే, అది వదిలేసేయ. ఇంకేదో దేవుడు నేను ఏం కోరుతున్నా, నేను కోరుకోమంటున్నాడు, అది కోరు. అదే కాబట్టి సర్వశరీరం నీ యొద్దకు వచ్చేది, నా మీద మోపబడిన దోషములు భరింపజాలనవి, మా అతిక్రమముల నిమిత్తము నీవే ప్రాయశ్చిత్తము చేయుదువు. అంటే దావీదు గతంలో చేసిన దోషముల గురించి బహుశా ఇతడు తలంచుకుంటున్నాడు. మా అతిక్రమములు దోషములు భరింపజాలనవి అంటే మోయలేనన్ని దోషాలు ఈయన చేసి ఉన్నాడు. అయితే ఈ దోషాలన్నిటి కోసము ఆయన ప్రాయశ్చిత్తం చేస్తున్నాడు, చేయబోతున్నాడు. అది ముందుగానే ఆయన చెప్తున్నాడు. ఇక్కడ వాడు నేను పాపిని ఒప్పుకోగానే మన పాపాలు క్షమించవాడు. ఆ పాపానికి ప్రాయశ్చిత్తం అప్పుడు చేయడు, అప్పుడు చేయడానికి అవ్వదు. ఆయన చేయబోతున్నాడు, రాబోతున్నాడు చేయడానికి. ముందుగానే ఇన్ అడ్వాన్స్ వీళ్ళకి క్షమాపణ ఇచ్చేస్తున్నాడు. ఇన్ అడ్వాన్స్ అంటే నేను చేయబోతున్నాను అని ముందుగానే ఆయన వాళ్ళకి క్షమాపణ మంజూరు చేస్తున్నాడు. మరి మార్క్స్ వార్త 2వ అధ్యాయంలో పక్షవాయువు గల వాడిని మంచం అది ఇల్లు ఇప్పి కింద దించుతారు కదా. కుమారుడా నీ పాపములు క్షమింపబడి ఉన్నవి అన్నాడు. పాపములు క్షమించే ఇతను ఎవరు అనుకున్నారు? ఆ శాస్త్ర పరిశీలన అక్కడ ఉండేవాడు. పాపములు క్షమించుటకు భూమి మీద మనుష్య కుమారుడికి అధికారం కలదన్నాడు. కాబట్టి యేసు ప్రభువు పాపాలుకి ప్రాయశ్చిత్తం చేయడానికి వచ్చాడు. కాబట్టి ఇన్ అడ్వాన్స్ వాళ్ళకి పాప క్షమాపణ అనుగ్రహించేస్తున్నాడు. అలాగే పాత నిబంధన కాలంలో వాళ్ళకు కూడా ఇన్ అడ్వాన్స్ పాప క్షమాపణ ఇచ్చేశాడు. అదనమాట, క్షమించేస్తున్నాడు. కాబట్టి ఈ అందరూ పాత నిబంధన కాలంలో ఆదాము తర్వాత ఆదాము నుంచి చేసిన వాళ్ళందరి తాలూకా పాపాలు ఇన్ అడ్వాన్స్ వాళ్ళు బతికున్నప్పుడు వాళ్ళు నమ్ముకున్నాక ముందు చేసింది, నమ్ముకున్న తర్వాత చేసినవి కూడా అటు అన్నిటి పాపాలు యేసు ప్రభు అందరి తరపున ఆయన భరించాడు అనమాట. అది చెప్తున్నాడు ఇక్కడ. మా అతిక్రమం నిమిత్తం నీవే ప్రాయశ్చిత్తము చేయుదువు అన్నాడు. చేసితివి అనడం లేదు. చేయుదు అంటే భవిష్యత్ కాలంలో ఆయన చేయబోయే విషయాన్ని ఈయన ఆత్మరూపంలో ఉండి ప్రవచించాడు అన్నమాట. నీ ఆవరణములలో నివసించినట్లు నువ్వు ఏర్పరచుకొని చేర్చుకుని వాడు ధన్యుడు. ఈ కీర్తన గ్రంథంలో 22 ధన్యతలు ఉన్నాయని చెప్పాను కదా. ఇప్పుడు ఇది 10వ ధన్యత. నీ ఆవరణములలో నివసించున్నట్లు నీవు ఏర్పరచుకొని చేర్చుకుని వాడు ధన్యుడు. చూసారు, ఇది ఆయన ఆవరణంలో నివసించడం అనేది అది ఒక ధన్యత. అందరికీ ఒక్కొక్కళ్ళు ఒక 5 నిమిషాలు కూడా ఉండలేరు దేవుని మందిరంలో. ఎందుకంటే వాళ్ళ పాప నైజము, పాప స్వభావము, పాపపు మనస్సు ఇది ఉండలేరు అన్నమాట. వెళ్ళిపోతారు, పారిపోతారు మందిరంలో. వాళ్ళు ఒక 20 నిమిషాలు కూర్చోవడమే గగనంగా ఉంటుంది అన్నమాట. ఏదో తమాషాగా చెప్తారో నిజంగా చెప్తారో తెలియదు కానీ అలాగా చర్చిలోనే అంతసేపు ఒక్కొక్కళ్ళు కూర్చోలేరు. వాళ్ళకి బళ్ళ మీద కూర్చోలేడు ఉంటారు. ఒకసారి ఎవరోనట యాకోబు అనే పేరు గల ఒక వ్యక్తి వెళ్ళిపోతున్నాడు. వాళ్ళ దేవదూతలు ఉన్నారు పరలోకానికి వెళ్ళే దారిలో, నరకానికి వెళ్ళే దారిలో ఇలాగన్నా ఉన్నారట. అయితే ఇతను పోట్లాడి నా పేరు యాకోబు, నేను పరలోకానికి వెళ్ళాలి, మీరు ఇటెక్కడికి నరకం వైపు చూస్తున్నారు అని చూపిస్తున్నారేంటి,
నాకు దారి, నా పేరు యాకోబు, నన్ను పరలోకం నేను వెళ్ళాలి అని అన్నాడు. సరే వెళ్ళి మనకు వదిలేశారట. ఆయన తాలూకా పొట్లాట తట్టుకోలేక వెళితే అక్కడ అందరూ తెల్లని దుస్తులు వేసుకొని ఉన్నారంట. ఈయన వైపు చూసుకున్నాడంట. ఈయనేమో పేరు యాకోబు కానీ ఈయన రక్షణానుభవం లేదు, పాపాలు ఒప్పుకొని విడిచిపెట్టిన అనుభవం లేదు ఆయనకి. పేరు మాత్రం యాకోబు. అక్కడ వాళ్ళందరూ ఉన్న వాళ్ళందరినీ చూసి తన్ను చూసుకున్నప్పుడు అక్కడ అసలు ఒక క్షణం కూడా నిలబడలేక పారిపోయి వచ్చాడు. అలా ఉంటుంది. అంటే చర్చిలోనే ఉండలేని వాడు పరలోకంలో ఉంటాడు. నువ్వు తోసుకొని వెళ్ళిపోయినా, తగాదా పెట్టుకొని అక్కడ నిన్ను పంపించినా నువ్వు అక్కడ ఉండలేవు. అది ఎట్లాగా ఉంటుందంటే, ఓ పెళ్లి జరుగుతుంది, లైటింగ్ అంతా ఫోకస్ పెట్టి పేద ప్రయాణం వెళ్ళి ఆ పెళ్లిలో అందరూ పట్టు చీరలు వేసుకొని నగలు దిగేసుకొని వచ్చారనుకోండి. అక్కడికి పట్టు చీర లేకుండా ఎవరైనా వెళ్ళారు అనుకోండి, మామూలు చీర కట్టుకొని, ఎట్లా ఉంటుంది వాళ్ళ పరిస్థితి? ఉంటారు అక్కడ అందరి ముందు వీళ్ళు ఎలాగా ఉంటారు? వెలవెలపోతారా వీళ్ళు కట్టుకున్న చీర సారీ అని. అలాగే అనమాట. సరైన బట్టలు లేకుండా మంచి సూటు బూటు వేసుకొని మంచి చాలా కాస్ట్లీ బట్టలు వేసుకున్న వాళ్ళ మధ్యన వీళ్ళు పోయి ఉండడానికి వాళ్ళకి తల కొట్టేసినట్టు ఉంటుంది. ఉండలేరు అక్కడ, ఎక్కుంటే వచ్చేస్తారు. ఎంత దగ్గర వాళ్ళు పెళ్ళైనా సరే ఇంటికి వెళ్ళి మళ్ళీ కొత్త చీర కట్టుకొని వస్తే వస్తారు, లేకపోతే ఇంకా రాదు. అట్లాగా చూసారా, లోకంలోనే ఒక మంచి ఫంక్షన్ లో అందరూ కాస్ట్లీ పీపుల్ ఉన్న వాళ్ళ మధ్యలో మనం సరైన కాస్ట్లీ డ్రెస్ లేకుండా అక్కడ పోయి ఉండడానికి మనం ఎలాగా చిన్నతనం ఫీల్ అవుతామో, అలాగే ఈ లోకంలో పాపకార్యాలు చేసిన వాళ్ళు దేవుని మందిరములో దేవుని ప్రజలు ఉండే వాళ్ళ మధ్యలో వాళ్ళు కూర్చోలేరు ఎక్కువసేపు. ఇక్కడే కూర్చోలేని వాళ్ళు పరలోకంలో వచ్చి, అది యుగ యుగాలు ఉండేటటువంటి రాజ్యం అది. ఆ రాజ్యంలో వీళ్ళు ఉండలేరు. ఒక 5 నిమిషాలు కూడా ఉండలేరు. వాళ్ళు వెళ్ళిపోతారు, చీకటిలోకి వెళ్ళిపోతారు. ఈ పాపం చేసిన నరకం, చీకటి అగ్నిగా ఉన్నా అటు వెళ్ళిపోతారు. ఇక వాళ్ళు అక్కడ ఉండకుండా అలాగన్నమాట. అందుకని నీ ఆవరణములలో నివసించినట్లు నీవు ఏర్పరచుకొని చేర్చుకుని వాడు ధన్యుడు. మనము యేసు ప్రభువును నమ్మి పాపాలు ఒప్పుకొని విడిచిపెట్టి పరిశుద్ధంగా జీవించే వాళ్ళే క్రైస్తవులు అని నా యొక్క నిశ్చితమైన అభిప్రాయం. అట్లాంటి వాళ్ళు దేవుడి చేత జగత్తు పునాది వేయబడక మునిపే ఏర్పరచబడ్డవాడు. అలా ఏర్పరచబడ్డ వాళ్ళని ఆయన మన టర్న్ వచ్చినప్పుడు ఆయన మనల్ని పిలుస్తాడు, సువార్త ద్వారా మనల్ని పిలుస్తాడు అన్నమాట. కాబట్టి ఈ సువార్త ద్వారా పిలువబడక ముందే, అసలు భూమి పట్టక ముందే మనం దేవుడి ఏర్పాటులో ఉన్నాము అన్నమాట. అది దేవుడు ఏర్పరచుకున్నాడు. ఏర్పాటు చూడండి ఒకసారి, మనం చాలాసార్లు చదివినప్పుడు చెప్తున్నాం. సహోదరులారా, మిమ్మల్ని పిలిచిన పిలుపుని చూడుడి, మీలో లోకరీతిని జ్ఞానులైన గనులైన గొప్ప వంశం వారైన అనేకులు పిలువబడలేదు కానీ ఏ శరీరం దేవుని యొక్క అతిశయింపుకున్నట్లు జ్ఞానులను సిగ్గుపరచుటకు వెర్రి వారిని దేవుడు ఏర్పరచుకొని ఉన్నాడు అంటాడు. ఎన్నికైన వారిని వ్యర్థం చేయుటకు ఎన్నికలైన వారిని దేవుడు ఏర్పాటు చేస్తున్నాడు. బలవంతులైన వారిని సిగ్గుపరచు లోకంలో బలహీనులైన వారిని దేవుడు ఏర్పరచుకొని ఉన్నాడు. 1 కొరింథీ 1:26 నుంచి మనం చూస్తే ఏర్పరచుకొని ఉన్నాడు అని ఉంది. అలాగే మనము యాకోబు రాసిన పత్రిక 2వ అధ్యాయంలో చూసినట్లయితే, యాకోబు రాసిన పత్రిక 2వ అధ్యాయంలో 5వ వచనంలో కూడా చూడండి, నా ప్రియ సహోదరులారా ఆలకించుడి, ఈ లోక విషయంలో దరిద్రులైన వారిని విశ్వాసమందు భాగ్యవంతులుగాను తన్ను ప్రేమించు వారికి తాను వాగ్దానం చేసిన రాజ్యములకు వారసులుగాను ఉండుటకు దేవుడు ఏర్పరచుకొనలేదా అంటున్నాడు. ఎన్నికలేని వారిని, తృణీకరింపబడిన వారిని, బలహీనులను ఏర్పాటు చేసుకుంటున్నాడు, పేదలను ఏర్పాటు చేసుకుంటున్నాడు అని మనం చూస్తాం. వీళ్ళని ఎట్లా ఏర్పాటు చేసుకున్నారు? లోకంలో ఎందుకు ఏర్పాటు చేసుకున్నారు వీళ్ళని ఆయన చెప్పారు కదా. గొప్ప వంశం వారిని ఏర్పాటు చేసుకుంటే, నేను గొప్ప వంశంలో పుట్టాను కాబట్టి, గొప్ప వంశానికి చెందిన వాడిని కాబట్టి నన్ను దేవుడు ఏర్పాటు చేసుకున్నాడు అనుకుంటారు అన్నమాట వాడు. జ్ఞానవంతుడిని ఏర్పాటు చేసుకుంటే, నేను ఇంత జ్ఞానిని కాబట్టి దేవుడు నన్ను ఏర్పాటు చేసుకొని వాళ్ళ. కాబట్టి ఎవరు కూడా అతిశయపడ్డా దేవుడికి ఇష్టం లేదు. ఏ శరీరం అతిశయింపకుండునట్లు ఎన్నికైన వారిని వ్యర్థం చేయడానికి ఎన్నికలేని వారు, బలవంతులైన సిగ్గుపరచుడికి బలహీనలైన వారు, ఎన్నికైన అలాగే ఏర్పాటు చేసుకున్నాడు అంతే. ఎవరు కూడా
వాళ్ళ ధనాన్ని బట్టి ఘనతను బట్టి వాళ్ళ యొక్క కుల గోత్రాలను బట్టి దేవుడు ఏర్పాటు చేసుకున్నారని అతిశయము ఎవరు కలిగి ఉండడానికి వీలు. నేనేమై ఉన్నాను, ఆయన కృప వల్లనే అయి ఉన్నాను అని దీన మనసుతో చెప్పేవారుగా ఉండాలని దేవుడు అట్లాంటి వాళ్ళని ఏర్పాటు చేసుకుంటాడు. ఎఫెసీలకు రాసిన పత్రిక చూడండి. ఎఫెసీలకు రాసిన పత్రిక 1వ అధ్యాయము 4, మనల్ని ఎందుకు ఏర్పాటు చేసుకున్నాడో రీజన్ కూడా ఇక్కడ చెప్తున్నాడు. 4, 6 వచనాలు కలిసి ఉన్నాయి. చూడండి. ఎట్లనగా 1వ అధ్యాయంలో తన ప్రియుని యందు తాను ఉచితముగా మనకు అనుగ్రహించిన తన కృపా మహిమకు కీర్తి కలుగుతున్నట్లు తన చిత్త ప్రకారమైన దయా సంకల్పము చొప్పున యేసుక్రీస్తు ద్వారా తనకు కుమారులనుగా స్వీకరించుటకై మనలను ముందుగా తన కోసము నిర్ణయించుకొని, అదనమాట, దాన్ని ఏమంటారు, ప్రీడెస్టినేషన్. వీఆర్ ప్రీడెస్టైన్డ్ టు బి యాజ్ హిస్ సన్స్ అండ్ డాటర్స్ అండ్ టు బి ఇన్ హెవెన్. అదనమాట. కాబట్టి ఆయన ముందుగా మనను తన కోసం నిర్ణయించుకొని మనము తన ఎదుట పరిశుద్ధులమును నిర్దోషమునై ఉండవలెనని జగత్తు పునాది వేయబడక మునిపే ప్రేమ చేత ఆయన క్రీస్తులో మనలను ఏర్పరచుకొనేను. అదనమాట. మనము దేవుని స్తుతించడానికి ఇంతకంటే గొప్ప కారణం మనకి ఇంకేం కావాలి చెప్పండి? నిరంతరము దేవుని స్తుతించాలి. ఆయన సన్నిధిలో పరిశుద్ధంగా నిర్దోషంగా జీవించడానికి జగత్తు పునాది ఎప్పుడు వేయబడింది? మన లెక్కలో 1000 సంవత్సరాలు అనుకుంటే, సైంటిస్ట్ లెక్కలో లక్షల కోట్ల సంవత్సరాలు అంతకు ముందే. అప్పటికి మనం అక్కడ ఏ స్థితిలో ఉన్నాం? అప్పుడు మనం ఏ స్థితిలో ఉన్నాం? భూమి పుట్టక ముందు మన ముందు తరాల పితరులు వాళ్ళు కూడా పుట్టలేదు. మనల్ని దేవుడు ఏర్పాటు చేస్తున్నాడు. ఎంత ముందు ఆలోచనతో దేవుడు మనల్ని ఎలాగా ఎరిగి ఉన్నాడు అనేది ఆశ్చర్యం అన్నమాట. కాబట్టి దీని గురించి కొంచెం ఏర్పాటు గురించి చెప్పాలంటే ఇంకొంచెం డీప్ గా చెప్పాలి. చెప్తే మన టాపిక్ డైవర్ట్ అయిపోతుంది ఇద్దరు తాపుదాన్ని. కాబట్టి అదనమాట ఏర్పాటు. అందుకని పేతురు రాసిన 2వ పత్రికలో పేతురు భక్తుడు చెప్తాడు, మీ పిలుపును ఏర్పాటును నిశ్చయం చేసుకునండి. నేను దేవుని ఏర్పాటులో ఉన్నానా? దేవుడు నన్ను పిలిచాడా రక్షణ కొరకు? ఆయన పిలుపుని అందుకొని ఆయన వాక్యానికి నాతో మాట్లాడిన దాన్ని బట్టి నేను ఆయన బిడ్డనయ్యానా లేదా దాన్ని నిశ్చయం చేసుకోమంటాడు. చాలాసార్లు చాలా మందికి చచ్చిపోయేదాకా వాళ్ళు రక్షణ పొందారా లేదా, దేవుని బిడ్డలా కాదా అనేది కూడా ఎరుగని స్థితిలో ఉంటారు. అది చాలా ప్రమాదకరమైన స్థితి అన్నమాట. మనం ఏమై ఉన్నామని మనకు తెలిస్తే మనము దేవుడి కొరకు మరింత పరిశుద్ధంగా మరింత రోషం కలిగి ఈ లోకంలో దేవుణ్ణి సేవించడానికి వీలవుతుంది అన్నమాట. చూడండి ఇక్కడ 1వ అధ్యాయం, పేతురు రాసిన 2వ పత్రిక 1వ అధ్యాయము 10వ వచనం. అందువలన సహోదరులారా, మీ పిలుపును ఏర్పాటును నిశ్చయము చేసుకున్నట్టుకు మరి జాగ్రత్త పడుడి. చూసారా? మీరు దేవుని నమ్ముకున్నారా? మీరు దేవుని బిడ్డలు అంటే, అవును నేను దేవుని నమ్ముకున్నా, నేను దేవుని బిడ్డను. ఫలానా రోజు, ఫలానా సంవత్సరం, ఫలానా నెల, ఫలానా రోజున నేను ఫలానా దగ్గర వాక్యం విన్నాను, లేక ఫలానా వాక్యం ద్వారా దేవుడు నాతో మాట్లాడాడు, నా పాపాలు ఒప్పుకున్నాను, క్షమించమని అడిగాను, ఇక ఆ రోజు నుంచి నేను దేవుడి కొరకు దేవుని బిడ్డగా జీవిస్తా ఉన్నాను అని చెప్పి మనం చెప్పేటట్టుగా మన అనుభవాన్ని ఒక దృఢమైన నిశ్చితమైన అభిప్రాయంతో మనము ఉండాలన్నమాట. అది చెప్తున్నాడు 9వ వచనం. ఇవి ఎవరికి లేకపోవునో, ఆ పిలుపు ఏర్పాటు గురించి నిశ్చయత, ఇవి ఎవరికి లేకపోవునో వాడు తన పూర్వ పాపములకు శుద్ధి కలిగిన సంగతి మరిచిపోయి గుడ్డివాడును దూరదృష్టి లేని వాడును అవును. చూసారా? నీ పూర్వపాపాలన్నీ క్షమించబడ్డాయి, నువ్వు క్షమించబడిన దేవుని బిడ్డవు. మరి అలాంటి బిడ్డవు మళ్ళా పాపంలో పడిపోతుంటావు, మళ్ళా నీవు అపవిత్రం చేసుకుంటావు. అపవిత్రం చేసుకోవద్దు. నువ్వు దేవుని బిడ్డవు, కడగబడ్డవాడు, పరలోకానికి నిర్ణయించబడ్డవాడు, నిత్య జీవానికి నిర్ణయించబడ్డావు నువ్వు. కాబట్టి నువ్వు కలుషితం చేసుకోవచ్చు మాటల ద్వారా, చేతల ద్వారా. దేవుడి కొరకు పవిత్రంగా నీ జీవితాన్ని ఉంచుకోవాలి.
అదే అనమాట. కాబట్టి ఆ పిలుపు ఏర్పాటు గురించి నిశ్చయిత మనలో లేకపోతే ఏదో గుడ్డివాడిలాగా దూరదృష్టి లేని వాళ్ళలాగా మనము ఉంటాం. అట్లా ఉండకూడదు. మనము మన పిలుపుని గురించి ఏర్పాటు గురించి మనం నిశ్చితమైన అభిప్రాయం కలిగి ఉన్నప్పుడు మనము దేవుని కొరకు త్యాగ సహితమైన జీవితం కూడా చేస్తాం. జీవించడానికి వీలవుతాయి, పాపరహితంగా జీవించడానికి కూడా వీలవుతాయి. అలా కాకుండా ఏమోలే నేను నమ్మాను వెళ్తున్నానులే అన్నట్టుగా ఒక కరెక్ట్ అయిన అభిప్రాయం లేకుండా ఉన్నప్పుడు మనము దేవుడి కొరకు కరెక్ట్ గా జీవించడానికి అంత స్ఫూర్తి మనకి ఉండదు అన్నమాట. మనం ఏమిటో మనం ఎరగని స్థితిలో ఉన్నప్పుడు మనకి నిరీక్షణ లేని వారుగా ఉన్నట్టు అయిపోతుంది అన్నమాట. అలాంటప్పుడు మనం ఎలాగా దేవుడి కొరకు అంత ఖచ్చితంగా జీవించగలుగుతాం? అదే అనమాట. నీ ఆవరణములలో నివసించినట్టు నీవు ఏర్పరచుకొని చేర్చుకుని వాడు ధన్యుడు. నీ పరిశుద్ధాలయము చేత నీ మందిరంలోని మేలు చేత మేము తృప్తి పొందేదము. చూసారా, దేవుని పరిశుద్ధాలయం అన్నా దేవుని నీ మందిరం అన్నా రెండు ఒకటే. హీబ్రూ భాషలో చెప్పిన దాన్ని మళ్ళీ చెప్తాడు విడమరసి. అదనమాట. అక్కడ నేను 49వ కీర్తనలో మీకు ఉదాహరణగా చెప్పాను. 49వ కీర్తన 1వ వచనంలో ఏముందంటే సర్వజనులారా ఆలకించుడి అని ఉంది. అది సరిపోతుంది. సర్వజనులకి దేవుడు ఆలకించమని చెప్తున్నాడు అనడానికి. అయితే ఆ తర్వాత ఏమంటాడంటే సర్వజనులారా ఆలకించుడి అన్న తర్వాత లోక నివాసులారా మీరందరూ ఏకముగా చెవిగుడి. సామాన్యులేమి, సామంతులేమి, ధనికులేమి, దరిద్రులేమి, మీరందరూ వచ్చి దేవుని మాటలు ఆలకించండి. అంటే మొదటి మాటే సరిపోతుంది, కానీ దానికి విశదపరుస్తూ ఆ యొక్క మాటలన్నీ చెప్తాడు అన్నమాట. అది హీబ్రూ స్టైల్ అట, హీబ్రూ స్టైల్ ఆఫ్ ఎక్స్ప్రెసింగ్ థింగ్స్. చూడండి 49:1 సర్వజనులారా ఆలకించండి. సామాన్యులేమి, సామంతులేమి, ధనికులేమి, దరిద్రులేమి, లోక నివాసులారా మీరందరూ ఏకముగా కూడి చెవియొగ్గిడి. అంటే మొదటి వచనానికి వివరణ అన్నమాట. ఇలాగే ఉంటుంది ప్రతిదీ కూడా. వాక్యాలను మనం గమనించి చూస్తే అలాగే ఉంటుంది అన్నమాట. కాబట్టి ఇక్కడ అదే విషయం చెప్పు. నీ పరిశుద్ధాలయము చేత నీ మందిరంలోని మేలు చేత మేము తృప్తి పొందేదము. చూసారా, దేవుని మందిరంలో మనకి తృప్తి అనేది ఉన్నదా? ఆత్మీయ తృప్తి, ఆత్మదాహం తీర్చబడడం అనేది ఉంటుంది దేవుని సన్నిధిలో, దేవుని మందిరం. మరి అలాగా మనకు పొందుతున్నాం మనం. దేవుని మందిరంలో తృప్తి ఉందన్నాడు, దేవుని సన్నిధిలో మేలు ఉందన్నాడు. భౌతికమైనది కాదు చూడండి, ఇది ఆత్మ సంబంధమైనది. చూడండి, దేవుని మందిరంలో దేవుని మందిరంలో ఏముంటది? దేవుని సన్నిధి ఉంటుంది. ఎలాగా అంటే దేవుని బిడ్డలందరూ ఒక దగ్గర చేరినప్పుడు ఏ వాక్యం ప్రకారంగా దేవుని సన్నిధి ఉంటుంది? ఎక్కడ 2-3 నా నామపడి చేరుంటే అక్కడ నేను వారి మధ్యన ఉంటాను అన్నాడు కదా. ఆ వాక్యాన్ని బట్టి దేవుని బిడ్డలు ఒక దగ్గర చేరినప్పుడు అక్కడ దేవుని సన్నిధి ఉంటుంది. దేవుని సన్నిధి ఉంటుంది. తర్వాత దేవుని సన్నిధి ఎక్కడ ఉంటే అక్కడ ఏముంటది? చూడండి 16వ కీర్తన చెప్తున్నప్పుడు చెప్పుకున్నాం కూడా. 16వ కీర్తన 11వ వచనం 2వ భాగం, లేక 11వ వచనం నుంచి, నీ జీవ మార్గమును నీవు నాకు తెలియజేసెదవు. దేవుని మందిరములో, దేవుని ప్రజలు కూడుకున్న స్థలములో దేవుని వాక్యము ప్రకటన చేయబడు. దేవుని వాక్యము సజీవమై బలము గలదై 2 అంచుల వాడగల ఎటువంటి ఖడ్గము కంటే నువ్వు పదును గలది అనే వాక్యం ఉంది కదా. కాబట్టి దేవుని వాక్యం బోధించబడినప్పుడు అది జీవవాక్యం కనుక మనకి జీవ మార్గం ఏదో మరణ మార్గం ఏదో బోధించబడుతుంది. ఇట్లా జీవిస్తే మీరు జీవాన్ని కలిగి ఉంటారు, నిత్య జీవానికి వెళ్తారు. ప్రభువు చెప్పాడు కదా, గొర్రెలకు జీవం ఇచ్చుటకు సమృద్ధి అయిన జీవం నేను లోకానికి వచ్చానని చెప్పాడు కదా. కాబట్టి దేవుని సన్నిధిలో దేవుని వాక్య ప్రకటన వలన వినే వాళ్ళకి జీవ మార్గము తెలియబడుతుంది. తర్వాత నీ సన్నిధిని సంపూర్ణ సంతోషం కలదు. దేవుని సన్నిధిలో దేవుని బిడ్డలు ఉండేటటువంటి ఆ యొక్క సమావేశంలో దేవుని బిడ్డలందరూ దేవుని స్తుతించడం, దేవుని పాడడం, మరి అవన్నీ చేస్తారు కనుక అందులో మనకి సంతోషం. నీ కుడి చేతిలో నిత్యము సుఖములు కాదు. మరి ఇంత సంతోషం ఉంది కనుకనే దావీదు 23వ కీర్తనలో ఏమంటాడు? చిరకాలము నేను యెహోవా మందిరములో నివసింపగోరుచున్నాను అంటాడు. ఇంకో దగ్గర 27వ కీర్తన చూడండి, ఈయన ఇలాగ అంటున్నాడు. 27వ కీర్తన 4వ వచనంలో, యెహోవా యొద్ద ఒక వరము అడిగితే దాన్ని నేను వెదకుచున్నా, యెహోవా ప్రసన్నతను చూచుటకు
ఆయన ఆలయంలో ధ్యానించుటకు నా జీవిత కాలం అంతయు నేను యెహోవా మందిరంలో నివసింపగోరుచున్నాను అంటున్నాను. చూసారా, అదొక ప్రత్యేకత ఉంటుంది దేవుని మందిరంలో. దేవుని మందిరంలో కూర్చొని ప్రార్థన చేయడానికి, బైబిల్ చదువుకోవడానికి, ఇంటి దగ్గర కూర్చొని చదువుకోవడానికి తేడా ఉంటుంది, చిన్న తేడా ఉంటుంది. మన ప్రిపరేషన్ కూడా మనం మందిరంలో కూర్చొని ప్రిపేర్ అయ్యేదానికి, ఇంట్లో కూర్చొని ప్రిపేర్ అయ్యేదానికి కొంచెం తేడా మనకి అనిపిస్తుంది అన్నమాట. అందుకని చాలా మంది పొద్దున్నే ప్రార్థన సమయంలో చర్చిలకు వెళ్ళి అక్కడ ప్రార్థన చేసుకునేవాడు. నా రూమ్మేట్ ఒక అతను పార్వతీపురంలో ఒక అతను ఉండేవాడు, జాన్ క్రిస్టియన్ రాజు. ఆయన ప్రార్థన చేయడానికి వీళ్ళు పార్వతీపురంలో లోతులను చర్చికి వచ్చేవాడు. పాస్టర్ గారిని అడిగి పర్మిషన్, పొద్దున్నే 5 గంటలకు 6 గంటలకి పాస్టర్ గారు నేను ఇక్కడ ప్రార్థన చేసుకుంటానంటే చేసుకోబోదు. ప్రార్థన చేస్తానికి ఏ పాస్టర్ గారు అభ్యంతరం పెడతారు, చేసుకున్నాను. తావాలు తీసుకెళ్ళి పోయి ప్రార్థన చేస్తే మళ్ళీ ఏదో బెంచీల మధ్యలో ఎక్కడో మోకరించి ప్రార్థన చేసుకుంటాడు, వస్తాడు. కాబట్టి అలాగే చాలా మంది అలా చేస్తుంటారు. మరి పెద్ద పెద్ద టౌన్లలో ఉండేవాళ్ళు ఇళ్లలో అంత ఏకాంతంగా ఉండదు, ప్రార్థన తృప్తి ఉండదని అలా చర్చికి వచ్చి ప్రార్థన చేసుకొని పోయేవాళ్ళు కూడా ఉంటారు. మాకు డిస్టర్బెన్స్ ఉండదు అలా. కాబట్టి దేవుని మందిరంలో మేలు చేత మేము తృప్తి పొందేయడం అంటాడు. 5వ వచనం, మాకు రక్షణకర్తవైన దేవా, భూదిగంతముల నివాసులకు అందరికీ, దూర సముద్రం మీద ఉన్న వారికి ఆశ్రయమైన వాడా. మళ్ళీ మా రక్షణకర్తవైన దేవా అంటున్నాడు సంబోధన. అంతకుముందేమో ప్రార్థన ఆలకించువాడా అంటున్నాడు. ఇక్కడేమో మా రక్షణకర్త యేసు ప్రభు, యెహోవా దేవుడు మన రక్షణకర్త. చూసారా, ఆయన సృష్టికర్త, రక్షణకర్త, లయకర్త కూడా. మాట బైబిల్లో ఒక వచనంలో సంబోధన అలా ఉంది. చూడండి, ఆ మాట చూపిస్తారు నాకు. చిన్న ప్రవక్తల్లో లయకర్త నీ మీదికి వచ్చుచున్నాడు అనే మాట ఉంది. అది నహూములోను ఎక్కడ ఉంటారు చూడండి, జఫన్యాలోను నహూములో. కాబట్టి ఆయన లయకర్త కూడా. నహూము గ్రంథం ఇది 768వ పేజీ, 769 ఇటు పక్క ఉంటుంది, అటు పక్కేమో నహూము అని ఉంటుంది. అక్కడ 2వ అధ్యాయములు లయకర్త నీ మీదికి వచ్చుచున్నాడు, నీ దుర్గమునకు కావలి కాయము అంటున్నాడు. చూసారా, లయకర్త అని ఆయనకి సంబోధన ఉంది. కాబట్టి ఆయన మన రక్షణకర్త అని ఇక్కడ ఆయన ప్రార్థన చేస్తారు. మాకు రక్షణకర్తవైన దేవ, భూదిగంతముల నివాసులకందరికి, దూర సముద్రము మీదనున్న వారికి ఆశ్రయమైన వాడ. భూదిగంతముల నివాసులకి, భూమి మీద జీవిస్తున్న అన్ని దేశాల వాళ్ళకి మాత్రమే కాదు, దూర సముద్రం మీద ఉన్న వారికి ఆశ్రయం. దూర సముద్రం మీద కూడా ఉన్నారా జనాలు? ప్రయాణాలు చేస్తున్న వాళ్ళు ఉన్నారు ఓడల్లో. చూసారా, రోడ్ల మీద హైవేలో ఎంత ట్రాఫిక్ ఉంటుందో, సముద్రంలో 200 దేశాల వాళ్ళు సముద్రం మీద షిప్స్ నడిపిస్తారా లేదా? సముద్రంలో కూడా చాలా రద్దీ ఉంటుంది. కాబట్టి అలాగనమాట. సముద్రంలో ప్రయాణం చేసేవాళ్ళు, మరి ద్వీపాలు ఉంటాయి కదా సముద్రంలో, వాళ్ళు ద్వీపాలు ఉంటాయి. షిప్ ఎక్కితేనే వాళ్ళు మళ్ళీ మిగతా దేశాలతోకి వెళ్తారు, లేదా విమానం ఎక్కి వెళ్ళాలి, అట్లాగా ఉంటారు. కాబట్టి భూదిగంతముల నివాసులకు అందరికీ, దూర సముద్రం మీద ఉన్న వారికి ఆశ్రయమైన వాడు. నీవు నీతిని బట్టి భీకర క్రియల చేత మాకు ఉత్తరం ఇచ్చుచున్నావు. ఆయన నీతిని, మనలో ఉండే నీతిని బట్టి భీకర కార్యాలు చేసి మనకు ఉత్తరము ఇస్తాడన్నమాట. బలమునే నడికట్టుగా కట్టుకుని వాడే ఆయన బలమునే నడికట్టుగా. మామూలుగా నడికట్టుగా మనం ఏం కట్టుకుంటాం? ఒక తువాలు కట్టుకుంటాం, లేకపోతే బెల్ట్ కట్టుకుంటాం. కానీ దేవుడు బలము అనే దాన్నే నడికట్టుగా కట్టుకున్న వాడి, తన శక్తి చేత పర్వతములను స్థిరపరచువాడు ఆయనే. పర్వతములను స్థిరంగా అది ఉన్న స్థలంలో అలా ఉంచేవాడు ఆయనే. ఏదో చెప్తారు కథల్లో, పర్వతాల గట ఇదివరకు రెక్కలు ఉండేవట. ఆ రెక్కలతోటి అవి ఎగిరి, అవి ఒక్కోసారి ఉన్నట్టుండి ఎగిరి ఒక ప్రదేశం నుంచి ఇంకో ప్రదేశానికి వెళ్ళిపోతాయండి. అలా వెళ్ళిపోయి అక్కడ మళ్ళీ వాళ్తాయట. అలా వాలినప్పుడు మరి అక్కడ ఉండే ప్రజలందరూ ఏమైపోతారు?
కొంతమంది చచ్చిపోతారు కూడా, తప్పించుకోలేని వాళ్ళు, పరిగెత్తి పారిపోకుండా ఉండేవాళ్ళు చచ్చిపోతారు. అందుకని అవి అట్లాగా వాటి ఇష్టానుసారంగా యాక్టివిటీ ఎగరకుండా అలాగా చూసినా ఈ ప్రకృతిలో చాలా చాలా వాటికి కొన్ని ప్రత్యేకతలు ఉండేవి. ఈ జంతువులకి, మనుషులకి, పక్షులకి, మనుషులకి ఒకరి భాష ఒకరికి అర్థమయ్యే రోజులు ఉండేవి ప్రారంభ దినాలు. ఎప్పుడైతే సర్పము హవ్వతో మాట్లాడడం మొదలుపెట్టి సర్పం మాట హవ్వ విన్నదో అప్పటి నుండి మన మాటలు వాటికి అర్థం కాకుండా, వాటి మాటలు మనకు అర్థం కాకుండా దేవుడు చేసేసి అది వరకు. లేకపోతే మరి అవన్నీ ఎలాగా, మరి ఆ హవ్వ సర్పం మాట ఆమెకి ఎలాగా వినబడింది? ఇది నిజమా అని అంటే లేదు, ఆమె సంభాషించింది కదా. అంటే వాటి మాటలు మనకు అర్థమవుతా ఉండేవి. అది చేశాడనడానికి ఆధారం ఏంటంటే, మరి ఒకప్పుడు భూమి మీద ఒక్క భాష ఒక్క పలుకు అని ఉందిగా 11వ అధ్యాయం, ఆదికాండం 11 భూమి మీద మనుషులందరూ ఒక్క భాష ఒక్క పలుకు ఉంది. అదిగో ఒక్క భాష ఒక పలుకు ఉండేసరికి అందరూ బాబేలు గోపురం కట్టడం మొదలు పెట్టారు. ఓహో, ఇక వీళ్ళందరి భాష ఒకటే అయిపోయింది, ఇక వీళ్ళు ఇష్టం వచ్చింది చేస్తా ఉంటారు ఇక అని దేవుడు భాషలు తారుమారు చేశాడు. మా ఒకరి భాష ఒకరికి అర్థం కాకుండా చేశాడు కదా. అలాగా సృష్టిలో చాలా చాలా మార్పులు జరిగాయి. అవి సృష్టించబడినప్పుడు ఇట్లా లేదు. సృష్టించబడినప్పుడు దేవుడు స్వేచ్ఛ ఇచ్చాడు వాటికి, కానీ అది దుర్వినియోగమైన కారణం చేత దాన్ని అయినా ఆపేయాల్సిన పరిస్థితి ఏర్పడింది అన్నమాట. తర్వాత 7వ వచనం, ఆయనే సముద్రముల ఘోషను వాడి తరంగముల ఘోషను అణుచువాడు. జనముల అల్లరిని చల్లార్చువాడు. అంటే ఇక్కడ సముద్రముల ఘోష, తరంగముల ఘోష అంటే ఎవరన్నమాట? వాళ్ళు ఆ సముద్రాలు, ఆ తరంగములు మనుషులే. బైబిల్లో జలములు జనములకు సూచన అని ప్రకటన గ్రంథంలో ఉందని గతంలో చూపించాను మీకు. చూడండి ఒకసారి, ప్రకటన గ్రంథము 17వ అధ్యాయము, ప్రకటన గ్రంథము 17వ అధ్యాయం, ప్రకటన గ్రంథము 17వ అధ్యాయం 1వ వచనం. ఆ 7 పాత్రలను పట్టుకుని ఉన్న 7 దేవదూతలలో ఒకడు వచ్చి నాతో మాట్లాడుతూ ఈలాగు చెప్పాడు, నీవు ఇక్కడికి రమ్ము, విస్తార జలముల మీద కూర్చున్న మహావేశ్యకు చేయబడు తీర్పు నీకు కనబరచెదను. విస్తార జలముల మీద కూర్చున్న మహావేశ్య. విస్తార జలముల మీద ఎట్లా కూర్చుందేమే? సింహాసనం ఎట్లా వేశారు జలముల మీద అని మనకు అనుమానం వచ్చింది. ఇప్పుడు 15వ వచనం చూడండి. మరియు ఆ దూత నాతో ఇలాగూ చెప్పాను, ఆ వేశ్య కూర్చున్న చోట నీవు చూచిన జలములు ప్రజలను, జనసమూహములను, జనములను, ఆయా భాషలు మాట్లాడు వారిని సూచించును అను. కాబట్టి జలములు జనములను సూచిస్తాయి. అలాగే ఇక్కడ సముద్రముల ఘోష. సముద్రములు అంటే ఏమిటి? జలములు, జలముల సముదాయమే కదా సముద్రం అంటే. ఆ జలముల ఘోష, తరంగముల ఘోష అణుచువాడు అని దానికి వివరణగా జనముల అల్లరి. ప్రపంచంలో స్థిమితంగా ఉన్నాయా దేశాలన్నీ? లేవు. భారత్కి పాకిస్తాన్కి తగాదా ఉంది, మరి చైనాకి దాని పక్కన ఉండేటటువంటి చిన్న చిన్న దేశాలు ఉన్నాయి. చైనా విధానాలు నచ్చని దేశాలు ఉన్నాయి ఆ చుట్టుపక్కల. వాళ్ళని బలవంతంగా ఆక్రమించుకోవాలని చైనా చూస్తుంది. కొన్ని పేర్లు నాకు గుర్తు రావట్లేదు. కాబట్టి అలాగా అమెరికాకి మరి దాని పక్కనే మెక్సికో అని ఉంటది. ఆ మెక్సికోకి తగాదా ఉంటది. మెక్సికోకి గోడ కట్టేసినా సరే వాళ్ళు ఇటు వచ్చేస్తా ఉంటారండి. సరే చైనా అమెరికాకి మెక్సికోకి పడదు. అలాగా ఇలాగ ఉన్నది అనమాట. ప్రపంచంలో చాలాగా ఏ 2 దేశాలకి పడదు, ఏవో కొన్ని మిత్ర దేశాలు తప్పించి దేశాలకు పడదు. అదనమాట జనముల అల్లరి. నిమ్మడంగా లేదు, మనుషులు నిమ్మడంగా లేరు. ఏదో ఒక సరిహద్దు వివాదం, ఏదో ఒక మతపరమైన వివాదం. ఎవరు పట్టుకుపోతారు ఇవన్నీ కూడా. దాని గురించి ఎన్ని మారణ హోమాలు, ఎన్ని రక్తం ఏర్లై పారిపోయినట్టుగా పారుతాం. ఎప్పుడు నిమ్మడంగా ఉంటారు.
కాశ్మీర్ గురించి అది తీసేసుకోండి అని మనం అనలేము. పోనీ కాశ్మీర్ తీసుకుంటే ఊరుకుంటాను, పోనీ దాని గురించి ఇంత గొడవ జరిగిపోతున్నాయి, తీసేసుకుని ఎంత వందలే మాకు తీసేసుకోండి అంటే ఊరుకుంటారు. మనం ఇవ్వలేము. ఎందుకు ఇస్తానంటే ఈరోజు కాశ్మీర్ అడుగుతాడు, రేపు పొద్దున ఢిల్లీ కూడా మాది అంటాడు. అప్పుడు ఏం చేయాలా? వాడు కాశ్మీర్ అడుగుతాడు, చైనా వాడేమో అరుణాచల్ ప్రదేశ్ అడుగుతారు. పాకిస్తాన్ వాళ్ళకి మన కాశ్మీర్ మీద కన్ను ఉంది, చైనా వాళ్ళకే మన అరుణాచల్ ప్రదేశ్ మాది అంటారు. వాడు దాన్ని ఆక్రమించుకోవాలని అంటే చూస్తాం. ఇంక ఇలాగా ఈ సరిహద్దు ప్రాంతాలన్నీ కూడా అది మాది ఇది మాది అంటే ఇంక మనకేం మిగులుతుంది. కాబట్టి అలాగా మనం అవకాశం ఇవ్వకూడదు అని. ఇప్పుడు కాశ్మీర్ అంటే చూడడానికి మిగతా రాష్ట్రాల కంటే చిన్నది అయితే అవ్వచ్చు, కానీ దాంట్లో ఎన్నో వేల కిలోమీటర్ల విస్తీర్ణంతో ఉంటాయి కదా సహజ సిద్ధమైన లోయలు, మరి జలపాతాలు, సరస్సులు, మరి ఎంతో మరి టూరిస్ట్ ప్లేస్ అది. దానివల్ల ప్రపంచంలో అందరూ వచ్చి దాన్ని విజిట్ చేసినప్పుడు ఎంత ఆదాయం వస్తుంది. అందుకని ఎవరు పోగొట్టుకోవడానికి ఇష్టపడి ఎన్ని యుద్ధాలనే చేస్తారు, ఎంతమంది చచ్చిపోయినా సత్యమే. కానీ మొత్తానికి ఊరుకో. వాడు ఎన్నిసార్లు తరిమి పంపేస్తున్నా సరే వాడు వదలట్లేదు. పట్టు వదలను విక్రమార్కులాగా అలాగే వస్తాం. వాళ్ళకి అలవాటు సాయిబులు కాదు. ఎందుకంటే గజనీ, గోరీ, అహ్మద్ వాళ్ళు ఎన్ని దండయాత్రలు చేశారు. సోమనాథ్ దేవాలయం మీద ఆడు మహమ్మద్ గోరీ గజనీ అనుకుంటా 17 సార్లు యుద్ధం చేశాడు. 17 సార్లు ఓడిపోయారు, 18 సార్లు వచ్చి జయించారు. అట్లాగనమాట వాళ్ళకి అలాగ ఉంటుంది పట్టుదల. జనముల అల్లరిని చల్లార్చాడు దేవుడే. చల్లార్చాలి వీటన్నిటిని, ఈ జనాలందరినీ యొక్క అల్లరిని చల్లార్చాడు. నీ సూచక్రియలను చూచి దిగంత నివాసులను భయపడు. దేవుడు చేసే సూచక్రియలు చూసి దిగంత నివాసులు, భూదిగంత అంటాం లేదు, దిగంతం అంటే దిక్కుల అంతములో ఉండేటటువంటి నివాసులు కూడా భయపడు. ఉదయ సాయంత్రముల ఉత్పత్తులను నీవు సంతోషభరితములుగా చేయుచున్నావు. ఈ భూమి మీద ఉండే రకరకాల జీవరాశులు, రకరకాల వృక్ష జాతులు, మొక్కలు, గడ్డి, ఇవన్నీ కూడా ఉదయం అంతా సూర్యరశ్మిని తీసుకుంటాయి, రాత్రి అంతా మంచులో తడుస్తాయి, తెల్లారిపాటికి మొలకలు ఎత్తుతాయి. అలాగే సాయంత్రం అంతా మరి కొన్ని సాయంత్రం మొలిచేవి ఉంటాయి. ఉదయ సాయంత్రంలో ఉత్పత్తులు అనమాట. తెల్లారేసరికి నిన్న ఏమీ లేదు, తెల్లారేసరికి మొలకలు వచ్చేస్తాయి, తెల్లారేసరికి పువ్వులు పోస్తాయి, కాయలు కాస్తాయి, ఇట్లా ఉంటది అనమాట అది. అలాగా ఉదయ సాయంత్రం ఉత్పత్తులను నీవు సంతోషభరితములుగా చేయుచున్నావు. నీవు భూమిని దర్శించి దాన్ని తడుపుచున్నావు. దేవుడు భూమిని చూశారు, ఎంత ఎండిపోయి ఉంది భూమి అని వర్షం పంపిస్తాడనమాట. చూసారా, మనం కానీ ఇంట్లో మొక్కలు ఉంటే అవి ఎండిపోతుంటే మనం ఓపిక చేసుకొని ఏదో నీళ్లు పెట్టడమో పెట్టించడమో ఏదో చేస్తాం కదా. కాబట్టి అలాగా దేవుడు కూడా ఈ భూమి ఎండిపోయినట్టుగా మంటలెత్తినట్టుగా ఉంటే కనుక ఇంక వర్షం పంపిస్తాడు. దానికి మహదైశ్వర్యం కలుగజేయుచున్నాం. మరి ఆయన వర్షం పంపించకపోతే భూమికి సంపద లేదు. భూమికి సిరి సంపదలు ఏమిటయ్యాయంటే ఆ వర్షాలు పడినప్పుడు, తడిసినప్పుడు అందరూ దున్నుకొని మరి రకరకాల పంటలు వేసుకుంటారు, మొక్కలు వేసుకుంటారు, ఫలాలు ఇచ్చే వృక్షాలు వేసుకుంటారు. అదే భూమికి సంపద, సౌందర్యం. భూమికి సౌందర్యం ఏదంటే దాని మీద ఉండే మొక్కలు, ఆ పచ్చిక, ఆ పూల చెట్లు, ఇవే కదా భూమికి సింగారం. అదనమాట. దానికి మహదైశ్వర్యం కలుగజేయుచున్నా. దేవుని నది నీళ్లతో నిండి ఉన్నది. నీవు భూమిని అట్లు సిద్ధపరిచిన తర్వాత వారికి ధాన్యము దయచేయచ్చు. కాబట్టి దేవుడు ఆయన నదిని, నీళ్లతో నిండిన నదిని అలాగా భూమి మీదకి ఆయన పంపిస్తా ఉన్నాడు. భూమిని అలాగా సిద్ధపరిచిన తర్వాత ధాన్యం దయచేస్తున్నాం. దాని దుక్కులను విస్తారమైన నీళ్లతో తడిపి దాని గనిమలను చదువు చేయుచున్నావు. కాబట్టి ఇవన్నీ మనుషులే చేసుకుంటున్నారు. అలా చేసుకునేదానికి దేవుడు అవకాశం కల్పిస్తున్నాడు. దేవుడు వర్షం కురిపించకపోతే ఈ పనులన్నీ మనం చేసుకోలేము. అంటే ఆయన చేపిస్తున్నాడు అన్నమాట మన చేత. దాని గనిమలను చదును చేయుచున్నావు, వాన జల్లుల చేత దానిని పదును చేయుచున్నావు. ఈ వర్షం పడే విధానం కూడా చూస్తే ఏంటి, అలాగ చిన్న చినుకులు, తర్వాత పెద్ద చినుకులు కూడా ఉంటాయి. సన్నంగా పడుతుందండి, సన్నటి చినుకులు అంటారు, జల్లులు అంటారు. ఆ చినుకులు కూడా కొన్ని సన్నగా ఉంటాయి, కొన్ని లావుగా ఉంటాయి, కొన్ని ఏమో
కొండపోత వర్షం అంటే అర్థం ఏంటి? కొండపోత అంటే కొండతో నీళ్లు ఇలా దిమ్మరిస్తే ఎంత ధార వస్తుందో అంత ధారగా వర్షం పడుతుంది అని అర్థం అన్నమాట. కాబట్టి అలాగే ఎందుకు దేవుడు అలాగ చేస్తాడు అదనమాట. అది అంటే ఆకాశం నుండి వర్షాన్ని ఈ విధంగా దేవుడు పంపిస్తాడు. లేకపోతే ఒకేసారి కొండపోత వర్షం అనుకో ఒక దగ్గరే బురద అయిపోతుంది, ఇంకో దగ్గర ఉండదు, వేస్ట్ అయిపోద్ది అన్నమాట. అందుకని అంత సన్న దారులతో ఆయన అంతటా విస్తరింప చేస్తాడు అన్నమాట. ఆ సన్న దారులే అవే ఎక్కువసేపు పడితే అది సరిపోయినంత భూమికి ఉంటుంది అన్నమాట. కాబట్టి అది ఇక్కడ చెప్తున్నాడు. వాన జల్లుల చేత దాన్ని పదును చేయుచున్నావు, అది మొలకెత్తగా నీవు దాన్ని ఆశీర్వదించుచున్నావు. మొలకెత్తిన తర్వాత దేవుడు వాటిని ఆశీర్వదిస్తాడు. అందుకనే మొలకెత్తినవన్నీ పుష్పించడం ఫలించడం ఉంటుందా? ఉండదు. దేవుడు ఆశీర్వదిస్తేనే అవి అలాగా ఫలించడం పుష్పించడం ఫలించడం ఉంటుంది అన్నమాట. సంవత్సరము నీ దయాకిరీటము ధరింపచేసి ఉన్నా. ఒక్కొక్క సంవత్సరాన్ని దేవుడు తన దయతో నింపుతాడు అన్నమాట. నింపినప్పుడు ఆ సంవత్సరంలో వర్షాకాలము, వేసవి కాలము, శీతాకాలము, ఇంకా ఏదో ఉంటాయి కదా, ఇన్ని కాలాలు, 4 కాలాలు ఉన్నాయి. వాటిని ఏదో గుర్తు రావట్లేదు. కాబట్టి ఒక్కొక్క కాలం 3 నెలలు ఉంటుంది. కాబట్టి అలా 3 నెలలు ఒకేసారి ఉండవు ఏది కూడా. అలాగా దేవుడు ఉండేటట్టుగా ఈ యొక్క ప్రకృతిని దేవుడు ఆ ఋతువులను దేవుడే ఏర్పాటు చేశాడు. పగలు రాత్రి ఉండాలని ఇలాగ ఏర్పాటు చేశాడు. సంవత్సరము నీ దయాకిరీటం ధరింప చేసి ఉంది, నీ జాడలు సారము వెదజల్లుచున్నది. కాబట్టి ఆయన యొక్క కదలికలు ఈ భూమి యొక్క సారాన్ని వెదజల్లేటట్టు చేస్తాయి. అడవి బీడులు సారము చిలకరించుచున్నవి. అడవిలో ఉండే బీడు ప్రాంతాలు కూడా, అంటే ఏ మొక్క మొలవని ప్రాంతాన్ని బీడు అంట. ఆ బీడు ప్రాంతాలు కూడా వాటి యొక్క సారాన్ని చిలకరిస్తున్నాయి. ఎందుకంటే దేవుడు వర్షం కురిపించాడు. కురిపించగానే మరి అవన్నీ పొటమరించుకొని వస్తాయి అన్నమాట. ఏవేవో గింజలు పక్షులు తిన్నవి, లేక రకాలుగా పడినవి అన్నీ జీవం కలిగి మొలకెత్తుతాయి అన్నమాట. అవే చిలకరిస్తున్నాయి. కొండలు ఆనందమును నడికట్టుగా ధరించుకొని ఉన్నవి. కొండలు కూడా మరి వర్షం పడితే ఏదో బోడి కొండల్లాగా ఉంటాయి, కొన్ని దుమ్ము ధూళితో ఉంటాయి. మరి వర్షం పడినప్పుడే ఆ కొండలు దుమ్ము ధూళి అంతా పోయి శుభ్రం అయిపోతాయి. చక్కగా వాడి స్నానం చేసినట్టు అయిపోద్ది అన్నమాట ఆ కొండలకి. అంతగా ప్రకృతిని దేవుడు ఆ విధంగా శుద్ధీకరిస్తుంటాడు అన్నమాట. పచ్చిక పట్లు మందలను వస్త్రము వలె ధరించి ఉన్నాయి. పచ్చిక పట్లు చూసారా, బాగా పచ్చిక ఉన్న దగ్గర గొర్రెల మందలు, ఆవుల మందలు, మరి గేదెల మందలు వచ్చి మేస్తా ఉంటే ఎంత దృశ్యం చూడడానికి ఎలా ఉంటుంది? బాగా పచ్చిక ఉందనుకోండి, ఎకరాల భాగంలో అంత విస్తీర్ణంగా, మరి అంత పచ్చిక ఉన్న దగ్గరికి పశువులు ఉన్న వాళ్ళు గొర్రెల్ని, మేకల్ని అన్నిటిని తోలుతారు. ఒక్కొక్క ఏరియాలో, ఒక ఏరియాలో జింకలు, ఒక ఏరియాలో అన్ని గడ్డి తింటుంటాయి, అవి కూడా గడ్డి తింటుంటాయి. కాబట్టి అవన్నీ మేస్తున్నప్పుడు ఆ పచ్చికకి రకరకాల రంగులతో ఉన్నటువంటి, రకరకాల జాతులతో ఉండేటటువంటి జంతుజాలం వచ్చి అక్కడ మేత మేస్తూ ఉన్నప్పుడు అదే ఆ పచ్చిక వీళ్ళకి అందం. అదనమాట చెప్తున్నాడు. పచ్చిక పట్లు మందలను వస్త్రము వలె ధరించి, లోయలు సస్యములతో కప్పబడి ఉన్నవి. లోయలు, సస్యం అంటే పైరు. మనకి చూస్తారా, ఏమంటారు, పాడి పంటలు అంటారే, పాడి సస్యశ్యామలము అంటారు సార్. సస్యశ్యామల దేశం అంటారు. సస్యము అంటే పైరు, శ్యామలం అంటే పచ్చదనంతో ఉన్నది. పైరు పచ్చలతో కళకళలాడుతూ ఉన్న దేశము అని అర్థం అన్నమాట. సస్యము అంటే పైరు, పంట. కాబట్టి లోయలు సస్యములతో కప్పబడి ఉన్నాయి. మరి పోడు భూములు అంటారు కొండల్లో ఉండేవాళ్ళు, గిరిజనులు. వాళ్ళు ఏంటి, కొండల మీద వర్షం ఎక్కువ పడుతూ ఉంటది, ఆ పడ్డ నీళ్ళు అలా కారిపోతుంటది. అక్కడ కొంచెం మట్టి ఉంటుంది అన్నమాట, దాన్ని దున్నుకొని అక్కడ వేసుకుంటారు వాళ్ళు. రకరకాల పంటలు పండిస్తారు వాళ్ళు, సంతకు తీసుకొస్తారు. పసుపు అని, చింతపండు అని, ఏవో రకరకాలు చాలా అమ్ముతారు వాళ్ళు. చాలా సంపద అక్కడ ఉంటుంది. నేను కొంతకాలం
వెళ్ళేవాడిని ఆ ఏరియాలో. చెప్పాను కదా ఒక ఆయన అక్కడ ఉన్నాడని, స్వామినాథన్ అని. ఆయన ఉన్నప్పుడు నేను వెళ్ళేవాడిని. అప్పుడప్పుడు వెళ్ళినప్పుడు ఆ ఏజెన్సీలో జరిగే సేవ, అక్కడ పరిస్థితులు అవన్నీ ఆయన వివరిస్తూ ఉండేవాడు. కాబట్టి లోయలు సస్యములతో కప్పబడి ఉన్నవి, అన్నీ సంతోషధ్వని చేయుచున్నవి, అన్నీ గానము చేయుచున్నవి. చూసారా, దేవుడు ఎప్పుడైతే వర్షం కురిపిస్తున్నాడో ఆ భూమి మీద, కొండల మీద ఉండే నానా రకములైనటువంటి పశువులు, పక్షులు, పచ్చిక బయళ్ళు, కొండలు, లోయలు అవన్నీ కూడా ఏదో పండుగకి కొత్త దుస్తులు వేసుకొని ఉన్నట్టుగా అలాగా వేసుకొని అవి ఆనందిస్తున్నాయి. అంటే దేవుడు ఈ ప్రకృతిలో చూపించేటటువంటి ఆయన యొక్క కృపా కార్యములు అని వాటిని చెప్పవు. ఈరోజు 4 కీర్తనలకు ప్రిపేర్ అయ్యి వచ్చాను, ఒక కీర్తనతోనే అట్లా ఉంది. ఒక్కొక్కసారి అట్లా అవుతుంది. ప్రార్థన చేసుకోండి. దయగల ప్రభువా, మీ ఘనమైన నామమునకు స్తోత్రాలను వందనాలు చెల్లిస్తాం. ఈరోజు 65వ కీర్తన ధ్యానం చేసుకున్నాం. మీరు ఇచ్చిన అనేకమైన అవకాశాన్ని బట్టి మనం స్తుతిస్తున్నాం. చెప్పబడిన మాటలన్నింటినీ ఆశీర్వదించండి. నా హృదయాలు ఆ మాటలు ఫలించినట్లు ఆశీర్వదించండి, దీవించండి. జాయిన్ అయిన ప్రతి కుటుంబాన్ని, ప్రతి బిడ్డను పేరు పేరున దీవించండి, ఆశీర్వదించండి. రేపటి పరిశుద్ధ దినం కొరకు ఆయతపరచండి. మా రక్షకుడు విమోచకుడైన యేసుక్రీస్తు శ్రేష్ఠమైన నామమున ప్రార్థించి స్తుతించి కొని వేడుకొంచున్నాం తండ్రి. ఆమేన్.